바나나 색깔부터 소신이 없다 이른봄 칙칙한 겨울의 잔상을 밀어내고 화사하게 피어나는 개나리처럼 노란색도 아니오 그렇다고 조심스럽게 밀고 나오는 파릇한 새싹처럼 싱그러운 초록색도 아닌 그동안 먹어 왔던 많은 과일들에게서 보지 못한 누리끼리한 색이다 처음 접해본 그것은 색깔부터 당황케 하더니 속은 더하다 미끄덩 미끄덩 그 맛 또한 색깔만큼 어정쩡한 밍밍한 맛이다 먼 길 서울에서부터 사들고 오신 큰집 오빠 눈치가 보인다 한입 베어문 그 소신없는 바나나를 몰래 뒤뜰로가 뱉어냈다 상꼴 아이가 저 먼 바다 건너에서 우리의 식문화를 점령하기 위해 쳐들어온 바나나와의 첫 대면이다 바나나와의 첫 대면은 아냐 아냐 아이앤 아냐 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 감사합니다.